আপনারা যারা আমাদের সাথে যুক্ত আছেন। আমরা আজকে মাছের বাজার থেকে আপনাদেরকে একটু লাইভ দিচ্ছি। আমরা মাছ নিতে আসছিলাম, কিন্তু মাছের বাজারে যে মাছের দরদাম, এটা দেখে অবাক হয়ে গেছি। আসলে মাছ কেনার মতো সাহস পাচ্ছি না, এত দাম মাছের। আসলে ব্যবসায়ী যারা আছেন, তাদের কাছ থেকে একটু জানবো যে আজকে মাছের অবস্থা কি। সিলেটে মাছের সংকট দেখা দিয়েছে, মাছ পাওয়া যাচ্ছে না, সবাই মাছ খেতে পারছেন না। আমাদের এই ছোট্ট ভিডিওর মাধ্যমে আপনারা জানবেন, দেখবেন। প্রবাসী যারা আছেন, তাদের কাছ থেকে আমরা আজকে তুলে দিচ্ছি আপনাদেরকে এই লাইভটি। বিশেষ করে দেশীয় মাছ অনুভব, দেশীয় মাছ এদিকে আছে অনেকেই, তবে খুবই কম, সীমিত মাছ আছে। আমরা আজকের এই সুন্দর পরিবেশে, সুন্দর মুহূর্তে, আকাশে বৃষ্টি রয়েছে, এই বৃষ্টির মধ্যেও কিন্তু বর্তমান অবস্থা নিয়ে আমরা একটু কথা বলি যারা ব্যবসায়ী আছেন তাদের সাথে। ও ভাই সাহেব, মাছের অবস্থা কিতা? মাছের অবস্থা তো তেমন ভালা নাই, খুব বেশি দাম। মাছের দাম বেশি? হ্যাঁ, লোকাল মাছ বেশি না, কিনার মতো নাই। মানে অতিরিক্ত দাম নাই? হ্যাঁ, অতিরিক্ত দাম আছে। ভাই সাহেব, মাছের দাম কেমন? ও ভাই সাহেব, মাছের দাম কেমন? মাছের দাম ভাই সাহেব আগুন, আগুন পরিমাণ, আগুন একে কম। যে মাছ 500-700 টাকা কেজি পড়ি যার, ফার্মর মাছ। কিন্তু আমরার বাজার সীমিত মাছ, কিন্তু দাম করি লওয়ার মতো না, তারাও লওয়ার বেশি দামে বেচতেও পারেন না। অনেক বেশি দাম, অনেক বেশি দাম। খুব বেশি দাম। মাছে প্রচুর দাম, অনেকেই মাছ কিনতে পারছেন না, বাজারে এসে ফিরে যাচ্ছেন, কারণ অতিরিক্ত দাম বাড়ার কারণে এই অবস্থা দেখা দিয়েছে। তাছাড়া এবারে পানি আসলে টাইম মতো পানি আসেনি, পানি না আসার কারণে মাছের দামটা আরো বেশি বেড়ে গেছে। আমরা ব্যবসায়ী যারা আছেন তাদের কাছ থেকে একটু জানবো যে এবারের মাছের অবস্থা কি। গত কয়েকদিন থেকে কিন্তু আমরা চেষ্টা করেছিলাম আপনাদেরকে ভিডিও দেওয়ার জন্য, কিন্তু আমরা দিতে পারছি না। আশা করছি আপনারা একটু আমাদের সাথে দেখেছেন। দামটা আপনাদের। বর্তমান দামের অবস্থা কি? বর্তমান দামের অবস্থা খুব বেশ। খুবই বেশি। জি ভাই, মাছের সিজনের সময় মাছ মরতেছে না, পানি নাই, মেঘ নাই। এখন সবে তো মনে হয় মাছ কিনতে পারেন না। জি না, জেলেরা মাছ মারতে পারে না, মাছ কিনতে পারে না। আর খাওড়া যারা আছে? এরা তো মাছ পান না, জেলেরা না পাইলে তো খাওড়ারা পাইবো কই থাকি? মানে অতিরিক্ত দাম। অতিরিক্ত দাম। ওই যে আপনার ওখানে মাছ আছে, এটা তো যাত্রী মাছ। জি ভাই। সব গাঙ্গর মাছ ভাই। সব গাঙ্গর। ও তাল কত? ও তাল? ইতাল এবারে নিম্ন স্তরে 600 টাকা দাম পড়বো। 600 টাকা পড়বে। 1 কেজি তো হইতো না মনে হয়। কেজি হয়ে যাব, ভাঙ্গাচিরা কেজি হয়ে যাব। ধরে নাও 1 কেজি 600 টাকা পড়বে। জি, ভ্যারাইটি। আর ওগুলো কত? ও পড়বো 500। জি। এই বিড়ি নামে ফান। জি না। দাম খুব বেশি না রে মাছের? জি, মাছের খুব দাম আর বেশি। এগুলা কত? ও পড়বো ভ্যারাইটি 1700। বেচার দাম হইল? 1700। আর এগুলো কত? ও পড়বো 900। 900 বেচার দাম নি না? জি, বেচার দাম। 900, মানে, যাই হোক, অতিরিক্ত মাছের দাম। আমার আপনি লাগাইছিলেন নাকি? অতিরিক্ত মাছের দাম থাকার কারণে একদিকে ব্যবসায়ী যারা আছেন তারাও কষ্টে আছেন, লাভ করতে পারছেন না, মাছ বিক্রি করতে পারছেন না, সস্তা দামে তারা মাছ দিতেও পারছেন না, তারা কিনতেও পারছেন না। একদিকে তাদেরও অসুবিধা, অন্যদিকে ক্রেতাদেরও অসুবিধা, কেউ কাউকে খুশি রাখতে পারতেছেন না। ভাই সাহেব, কিতা মাছ, আপনি কিতা আজকে ব্যবসাত নাইনি? ব্যবসাত আছি বন্ধু, এটা আমার হাতে দিলাও, আমার হাতে দিলাও, ওলা কজন কিতা করতাম? দাম বেশি ভাই, বুঝছো নি? না, মালর দাম বেশি, মাছর না। হ্যাঁ, কারণ কিতা, তোমার কিতা মাছে মারিতে না, মানষে মাছ মারতে পারেন না, ও কারণে মাছর দাম বেশি। মাছ কম রে কম। ও, একবারে কম। গতবার এই টাইমে তো মাছ সস্তা ছিল। সস্তা ছিল। এবার বেশি দাম নি? বেশি এবার দাম। সোনাতেই মাছর দাম বেশি। সোনাতেই দাম বেশি। হ্যাঁ, মাছর দাম বেশি বন্ধু। মাছে কিনতে পারে না। কিনতে পারে না। এখন না খাইয়া থাকতানি মানুষ। না, না খাইতরা, আল্লাহ খাইতরা তারা রে। কম বেশি খাইরা। ও, খাইতরা। বুঝছো নি? খাইতরা, আল্লাহ খাইতরা তারা। যাই হোক, মাছর দাম বেশি না কম কম? হ্যাঁ? কিতার বাজার? আচ্ছা রে, সরকাররে মাইরা খাইলে অসুবিধা নাই বা। যাই হোক, আমরা সরাসরি আপনাদেরকে দেখানোর চেষ্টা করছি আজকের যে লাইভটি, এবং আইরা আইরা সরাসরি সিলেটের লামাকাজি মাছ বাজার, যেটা বিশ্বনাথের এবং সদরের, বিশ্বনাথের শুরু বা সদরের শেষ। এই মাছ বাজারে অনেক মাছ পাওয়া যায়, সস্তায় পাওয়া যায়, কিন্তু এবার মাছের বাজারে প্রচুর দাম। কারণ এটা ব্যবসায়ীরা দাম বাড়াননি, এটা মাছ হাওর অঞ্চলে মাছ কম থাকা। চাচা, মাছের দামর অবস্থা কিতা বুঝাই? মাছের দাম খুব বেশি বা। বেশি নি? ওই, মাছ তো লওয়াও যার না। মানে খুব বেশি দাম। খালি ও বাজারে না, হকল বাজারে? হকল বাজারে ওলা। দাম বেশি না? দাম অনেক বেশি মাছের, অনেকেই ঘুরে ফিরে চলে যাচ্ছেন, আবার অনেকেই কিনছেন, যার যার সাধ্য অনুযায়ী কেনার চেষ্টা করছেন, কারণ ভাতে মাছে বাঙালি, অবশ্যই মাছ প্রয়োজন। তা আমরা আজকে লামাকাজি বাজার থেকে দেখাচ্ছি এবং এখানে দেখেন, এম এ খান সেতু লামাকাজি মাছ বাজার রয়েছে। তো এখানে ইটা কিতা জরি? ফিশারি না লোকাল? ফিশারি নি? মানুষও ফিশারি নি? ও, রাজশাহীর নি? ইটা ওটা কত করে বিকের ওটা? গোটা 300, তিনোটা 900 টাকা নি? এক দাম নি? আনা খাইয়া মররা নি? আর ইটা পেটলা, ইটা কত করে? হ্যাঁ? সিলেটের ম্যাগাজিন। হ্যাঁ, ইটা কত? পিস 300, অল পিস নি? ইটা 22 লাগি গেছে। কেজি হিসাব নাই। আর অন্য আরো কেজি বিকে। ও, ইটা কত? দাম এখন কম না বেশি? প্রচুর সস্তা। মানে ব্যবসায় মানে লস, লাভ করা যার না বেশি। ওলা অবস্থা নি। মাছের দাম অনেক বেশি, আর ক্রেতা, মাছের তুলনায় ক্রেতা বেশি, কিন্তু মাছ পাচ্ছেন না, অনেকে নিতেও পারছেন না। এই হচ্ছে অবস্থা। মাছ অনেক ছোটখাটো ব্যবসায়ী যারা আছেন, তারা ব্যবসাই ছেড়ে দিয়েছেন, কারণ বাজার থেকে মাছ কিনে তারা লাভ করতে পারছেন না, বরঞ্চ তাদের পুঁজি থেকে আরো লস হচ্ছে। যার ফলে অনেক ব্যবসায়ীদেরকে আমরা দেখেছি, গ্রামগঞ্জেও অনেকে মাছ বিক্রি করতেন, তারাও কিন্তু এখন আর যাচ্ছেন না। অতিরিক্ত মাছের দাম এই সিলেটে, অন্ততপক্ষে সিলেটের অবস্থানটা আমরা জানানোর চেষ্টা করছি। আজকের বিশ্বনাথের লামাকাজি, আপনারা এক সময় জানেন যে লামাকাজি অনেক বড় মাছ বাজার ছিল, কিন্তু সেটা মাতাবপুর গেলেও কিন্তু এই বাজারের পাশে রয়েছে। পাশে থাকলেও কিন্তু দাম বেশি মাছের। এই বেশি থাকার কারণে আমরা আসলে সরাসরি আমরা আপনাদের কাছে উপস্থাপন করছি আজকের বিশ্বনাথ লামাকাজি নিচ বাজারের মাছের দামের মান এবং মান নিয়ে আমরা আপনাদের সাথে আছি। বাবা মুরব্বী, কিতা অবস্থা বাজারর? বাজারর অবস্থা বেশি ভালা না। মাছের দাম কম না বেশি? বেশি। খুব বেশি না কিতা? আর ফাঙ্গাস কত করি? ফাঙ্গাস? সাড়ে? পিস কত করি পড়ে? ফাঙ্গাসর নি? ওলা অবস্থা নি? আর ইটা কত করি? ওটা আলি কত? 1000 আলি। ইবার বেটাইন বিল্ডিং তুলি দিবা, দুই তিনটা তিনটা করে। হ্যাঁ? ইবার তারা বিল্ডিং তুলি দিবা। না কিতা? ও। যাই হোক, বাজারে ক্রেতাও কম, মাছও কম। ও বা, ইটা কিতা বা? ইটা মাছ নি? ইটা কয় কেজি ওজন? ডিম সহ নি? ডিমর কেজি কত? কয় কেজি অইবো ডিম? আর মাছ? 11 কেজি, তাইলে 14 কেজি অইযিবো। ইটা কয় টেকা দাম? 7000 তো গরু এটা মিলে। না বা। 7000 গরু এটা মিলে। কিতা কত দাম কও? ডিম বাদে, ডিম বাদে। হয়। ইটা অইলে বেশি অই যায় না নি? বেশি যায়নি বেটা ভাই, মাছ ভাত আছে নি দেশে? ডিম বাদে নু নিতাম। অত ডিম বাদে। ডিম বাদে। ও, কিতা বা? মাছর দাম বুলে অস্তা লাগি গেছে আসলে। আপনি দায় কত ভাই? ওগুলো বুলে 7000 টেকা। ডিম বাদে নু কইলাম 3000 টেকা। একবারে কত? তুমি কত? কত কইতাম বা? 500। ডিম বাদে 500। ও, মাছর দাম বুলে বেশি না কিতা? জি না, জি না, মাছর দাম তো এখন বেশি। মাছ তো, বর্তমানে তো মাছ টাছ কম, আর নদীতে পানি নাই, পানি শুকিয়ে। মাছ খাইতে পারতা না। তারপরে তো খাওয়া অর, মাইনষে খার না মাছ, কম বেশি মাইনষে মাছ খা, না খাইয়া থাকতো না। মাছর সিজন তো এখন নাই, মাছর সিজন আর একটু পরে অইবো। আর পরে সিজন আছে নি? আর পরে সিজন নাই। নাই, এবার হাহাকার করবা মাছর লাগি, কারণ পানি তো আইছে লেটে। পানি আইছে না তো এবার, না নি? এই পানির মাছ নাই। এখন কিতা, তোমরা কিতা করবা যে? আমরা কিবা না খাইয়া থাকলাম, তোমরা? আমরা তো ভাই, ও দেখো, পেরে টুরে টাটাই, ব্যবসা বাণিজ্য নাই। বুঝছি তো, তো আমরা না খাইয়া থাকি, তো মাছ খাইতাম না। তোমরা কিতা করবা যে? আমরা তো একদিন কারবার করি, তো 4 দিন, 8 দিন। ও ব্যবসা করা তো লাগবো, মাছ না থাকলে ব্যবসা করবা কিলা? ব্যবসা কিলা করবা? 170 টাকার কেজি মাঝে 250 টাকা কেজি। এগুলো 250 টাকা এখন? হ্যাঁ। আগে 170 আছিল। 170, 80, মানে 250 টাকা কেজি। মানষে এটা 200 টাকা দাম করে ডাইল নিয়ে যায়। যাই হোক, ডাইলর দাম কত বাড়াইল? ডাইলর দামও মনে হয় 120 টাকা না কত বা? 120 টাকা। এখন তো কাঁসাইটা মনে পাওয়া যায় না, না কিতা? যাই হোক, এখন ডাইলও মিলে না, কচুও মিলে না এখন, এই যে কচু রান্তা, কচুও নাই এখন বাড়ি ঘরো, বুঝছো নি? আসলে নিত্য প্রয়োজনীয় জিনিসের দাম বাড়তেই আছে, বিশেষ করে মাছের সংকট বেশি দেখা দিছে। সিলেটে এবার পানি না আসার কারণে এই সমস্যা বেশি দেখা দিছে। পানি একদম হালকা পানি আসছে, তবে শেষের দিকে আসছে। মাছ যখন ডিম ছাড়ার সময় ছিল, সেই সময় পানি আসেনি, যার ফলে মাছের সংখ্যাটা কমে গেছে। আর কমে যাওয়াটাই কিন্তু হয়ে গেছে আমাদের সিলেটের মানুষের জন্য অনেক কষ্টের, কারণ অনেকে মাছ কিনতে পারছেন না। আমরা, হ্যাঁ, কিতা কিতা কইলো বা, বুঝছি না। কুত্তায় হুঙ্গের না। অনেক অসুবিধা আছেন, ব্যবসায়ী যারা আছেন তারা আরো কষ্টে আছেন বেশি। ও ভাই, এগুন কত? এগুন কত? সব টিন নি? না অর্ধেক কইরায়? সব টিন। আর কম কত কও? না জানি। যাই হোক, বাজারে মাছ সংকট দেখা দিয়েছে, যারা যারা নিতে চান তাড়াতাড়ি চলে আসেন, একটু পরে আসলে আর মাছ পাবেন না। সালাম আলাইকুম, ভালা আছইন? জি। মাছ লইছইন নি আপনে? না, লইতাম। মাছর দাম বুলে কম আজকে। কম কিলাতে? হ্যাঁ। একদম 600 কইছেন, ছোট মোটো একটা মাছ। ইটা এমনে কত দাম? আমি আর কিচ্ছু কইছি না, কইলাম আমি আই। দাম বেশি না নি? জি, দাম বেশি। অতিরিক্ত দাম বেশি মাছে। জি, জি, ইনশাআল্লাহ। কিতারও মুরব্বি, মাছ বিকের না নি আজকে? আমরা নেই। বড় রউ দেখো, বড় রউ বা। বড় রউ না, ইটা আলি কত করি চলের? এখন কত লইছইন? 600 আলি। তিন আলি 600, 200 করি পড়ছে আলি। দাম রে বা, মাছ আছে, এটা। মাছ লওয়া যার না, না নি? ও, মুরব্বি, ইটা কত করি? থাল? খাইতায় নি মাছ? টাকার দাম বেশি নি। যাই হোক, এই যে দেখেন মাছ, এগু 1200, 1500 ওলা দাম, ও দৌগা ওটা মাছ। টাইট মারিলাইছো রে বা, না তোমরা মরি গেছো টাইট। মাছ আর পাইতায় না, ব্যবসা করা যাইতো নায়। ঠিক আছে না নি? কিতা রে, বড় মন খারাপ কিতা? মাছ বিকের না, মাছর তো কম, দাম বেশি। যাই হোক, মাছের দাম বেশি, ব্যবসায়ীরাও কিন্তু হতাশায় আছেন। আর মাছও সংকট, মাছও পাওয়া যাচ্ছে না। তারা যে বাজারে বসবেন মাছ নিয়ে, সেই মাছও তো পাওয়া যাচ্ছে না, অতিরিক্ত দাম। যারা ছোটখাটো ব্যবসায়ী আছেন, তারা ইতিমধ্যে ব্যবসা ছেড়েই দিয়েছেন। তারা কি করবেন, কিভাবে চলবেন, এটা অন্য চিন্তা করতে হবে। মাছের ব্যবসা বাদ দিয়ে অন্য চিন্তা করতে হবে। হ্যাঁ, মাটি কাম তুকাইরায়, বাদ দিলেই তাই। ওলা অবস্থা নি। বুঝছি, বুঝছি। ভালা কাস্টমার নাই। দুঃখে যার, না নি? যাই হোক, তাদের দুঃখে সুখে দিন যাচ্ছে। আমরা ঐতিহ্যবাহী লামাকাজি নিচ বাজার, মাছ বাজার, এবং মাছ বাজার থেকে আজকের যে মাছের বাজারে আগুন, মাছের বাজারে দাম, এই দামটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। তবে আজকে নির্ধারিত বাজার বার, তারপরও কিন্তু মাছ কম, কাস্টমারও কম। অনেক ব্যবসায়ীরাও কিন্তু ব্যবসা করতে আসেননি, কারণ অতিরিক্ত দাম দিয়ে মাছ কিনে নিয়ে এসে লাভ করা যায় না, তাদের আরো লস হচ্ছে। এই হচ্ছে অবস্থা। তো শেষ পর্যন্ত কি হবে? আজকে এখনো মাছের সিজন ছিল, কিন্তু এখনই মাছ পাওয়া যাচ্ছে না। কিন্তু আরো কয়দিন পরে কি হবে সেটা বোঝা যাবে, আরো কয়দিন পরে। আমরা এখানে কিতারা ইঞ্জিনিয়ার, মাছ লইছো নি? মাছের দাম বুলে কম। ওই না, কম, আগুন জ্বলের মাছে দি। জানেন? কালকে মাছ পাইছি নি না? আজকে তো মিলতো না একটু পরে। না, আজকে একটু পরে মিলতো না। মাছ বাজার নাই, অন্য দোকানে। আজকে তো বাজার বার, এরপরও মাছ নাই। মাছ নাই, মাছ খুব সংকট। খুব সংকট। আমরা আগামীতে ভুগমু কিতা কিতা জানো নি? হ্যাঁ। পানি আর মাছ। পানি আর মাছে, পানিও মিলতো না নি? পানিও মিলতো না। ওলা অবস্থা। বাবা, মাছ কত করি বিকের পাল্লা? ইটা লোকাল নি? পাল্লা 100 নি? উফ, খালি জের জেরা মাছ রে, ইটা আঙ্গুরও লাগান। খালি জিরা? আঙ্গুরও লাগান লাগে। একবারে কিতা ছাড় বার অইবো নি? ও, কত করি লাগছে? মাত্র 100। 100? কত 100? খালি তো এখান। 100 এখান। ও কত লাগছে? আউরর দিঘা মাছ মারিয়া। আউরর দিঘা মাছ। দিঘা মাছ বলে মারিয়া নষ্ট করি যায়। কোন আউরর, কোন আউরর? ওলা অবস্থা লাগছে নি বা মাছ? 100 টাকা এক ব্যাগ। ইয়া, 100 টাকা এক ব্যাগ দিলে এরকম বুঝিয়া। তবে মাছ মজা আছে, ইটা মজা অইবো। ইটা মাছ ঠিক আছে। হ্যাঁ। যাই হোক, আসলে লোকাল মাছ পাওয়া যায়, তবে ছোট মাছ। অন্য অন্য দিনের মতো বড় মাছ, লোকাল বা ভালো মাছগুলো না। এগুলা পুঁটি বা এই যে ছোট ছোট যে মাছগুলো, সেগুলো। তবে 100 টাকা করে লাগছে, আমার মনে হয় 100 টাকা করে অইলে ভালো চলে। ঠিক আছে নানি? জারিয়া দেও, জারিয়া দেও, 2 টাকার মাছ হবো। অগুন জারিয়া দেও, 2 টাকার মাছ হবো, রইছে পাল্লাত লাগাইল। হয়। তা যাই হোক, সরাসরি আজকের দিনের অবস্থা, বিকেল থেকে বৃষ্টি চলতেছে, হালকা পাতলা বৃষ্টি হচ্ছে এবং আমরা সুরমা নদীর পাড়ে বিশ্বনাথের লামাকাজি নিচ বাজারে আমরা অবস্থান করছি। আপনাদেরকে ছোট্ট এই ভিডিওটি উপস্থাপন করছি, দেশে এবং বিদেশে যারা আছেন, শুধুমাত্র আপনাদেরকে আমরা জানিয়ে দেওয়ার জন্য যে আজকের মাছ বাজারের অবস্থা এবং মাছের বর্তমান অবস্থা নিয়ে কিন্তু অনেকদিন পরে মাছ বাজার থেকে লাইভে আসলাম। চাচা, কিতা বা? মাছর অবস্থা কিতা? দামর অবস্থা? দাম আর দাম, বিরাট দাম। মানে কিনা যার না? না, কিনা যার না, গরিব মানুষ কিনতে পারে না তো ভাই ওরা। এই কারণ কিতা? কারণ কিতা রে বা, মাছ তো নাই দেশো, ফিশারি বারো নিয়ে। ফিশারি মাছর তো নাই। ও, ওগুন তো বারো নিয়ে রাখের বাজার, নাইলে বাজার নাই। আর এখন তো মাছর পুরা সিজন, এখন তো মিলের না। না, মিলের না। তো কয়দিন পরে মিলবো নি? মিলবো, মিলবো, কদিন বাদে মিলবো। কিলা মিলবো? মিলবো, পানি আনছো। পানি হওয়ার টাইম তো গিয়া আছে। ও গেছে, সামান্য বলে, বেশি নাই, অল্প বলে। না, মাছ ইবার মাছ খাওয়া বাদ দিতে অইবো মানষে। কিতা বা, পানির টাইম গেছে কিনা নি? কারণ তো আইতো তো আমরাও চাইরাম, কারণ মাছ পাইতাম না কদিন পরে। আর তো মাছে যে সময় ডিম দিত, ওই সময় পানি আইছে না। এখন আর আইয়াও কিতা অইতো, মাছর ডিম নাই পেটো। হ্যাঁ। যাই হোক, আসলে পানি না থাকার কারণে সিলেটে মাছ খুবই কম এবং মাছের সংকট দেখা দিয়েছে ইতিমধ্যে। যে সময় মাছের আমদানি থাকবে, সেই সময় মাছের অভাব রয়েছে। তো সেদিক থেকে অনেকেই মাছ কিনতে পারছেন না, দাম দর অনেক বেশি, মাছের দাম খুবই বেশি। আমরা আমাদের আজকের ছোট্ট লাইভটি শুধুমাত্র দিলাম লামাকাজি থেকে। আসছিলাম এখান থেকে সস্তা মস্তা কিছু মাছ কিনবো, কিন্তু আইসা দেখি যে দাম, আর কিনা হলো না, একটা লাইভ দিয়ে দিলাম। আপনাদেরকেও জানিয়ে দিলাম, যারা প্রবাসে আছেন, দেশের বাইরে আছেন, আপনারা হয়তো জানলেন যে দেশের মাছের অবস্থা কি। ভাতে মাছে বাঙালি, ভাতে মাছে বাঙালি হলে ভাত যদি পাওয়া যায়, তাহলে মাছ পাওয়া যাবে না। এই হচ্ছে অবস্থা আরো কয়েকদিন পরে। তা আমরা আজকের এই ছোট্ট লাইভটি আপনাদের কাছে উপস্থাপন করলাম। আপনারা যারা দেশে আছেন, বিদেশে আছেন, আপনাদের মতামত কমেন্ট বক্সে লিখবেন। মাছের অবস্থা জানিয়ে দিলাম। আর আজকে নির্ধারিত বাজার লামাকাজি নিচ বাজার, যেটা বিশ্বনাথে রয়েছে। নিচ বাজার থেকে ছোট্ট একটি ভিডিও, এবং বৃষ্টি হচ্ছে হালকা পাতলা, বৃষ্টিও তেমন হচ্ছে না। সব মিলিয়ে আমাদের এই ভিডিওটি এই পরিবেশের মধ্যে আমরা আপনাদের কাছে উপস্থাপন করেছি। ভাই, কিতা করতাম হো? আর কিতা করতায়? মাছ তো কাস্টমার তাই নাই, তোমরা যে বাট লাগাইছো। ও দেখো, মাছ মাইনষে পাইরা না, বেটা ইনো লইয়া একলা একলা বইতাছে। হ্যাঁ? বাবা, পঞ্চায়েতর বারা নি বা তুমি? ও মুরব্বী, তুমি পঞ্চায়েতর বারা নি? তে মানুষ কই? ইনো তো আইন না মানুষ। ওইগুন দেশি মাছ নি? ওগুনটা কত দাম কও? ওই কটা, নয়টা না কিতা? না, তিনটা 1200 নিবা। না বা, আমি তো কইছি মনে হয় নয়টার দাম কইরা 1200, এখন দেখা যায় তিনটার দাম 1200। ইগুন তো হিসাবর বারা, ইটা তো 10 টাকা করি তার লাগি গেছে। যাই হোক, আসলে লামাকাজি 10 টাকা তাল। অনেক। জি, ভালা আছইন নি? মাছ লইছইন নি? কত লইলা দুইটা? 500 টাকা। দাম বেশি না কম মাছর? বেশি বেটা, সোনার দাম কিছু কম আছে। সোনার দাম কম আছে, কিন্তু মাছর দাম বেশি। মাছর দাম বেশি। এই অবস্থা হইলো কেন? এই অবস্থা হইলো কেন? এখান আল্লাহ জানে না, দেশের সরকারে জানে। এখান আল্লাহ জানে না, দেশের সরকারে জানে কেন হইলো। অতিরিক্ত দাম বাড়ি গেছে মাছর, না নি? অতিরিক্ত হইলো না, সোনার দাম কম আর মাছর দাম বেশি। ভালা আছইন নি? লইছইন নি মাছ? না, হাইনো তো আইলাম ফুড়ির বাড়ি। ফুড়ির বাড়ি হলো নি? এ নাতিনর সাথে মাছ খাবাও। ও তো খাওয়াই আইছি। হয়, আমি মাছ খাওয়াই আইছি। এখন মালর তো দাম বড় বেশি তো। মাছ কিনা ওটা নিতে পাররা না। কিতা খাইবা, কিতা খাওয়াইবা? কিনা বেশি না নি? মাছ তো নাই মনে হয়, না নি? হাওরের, নদীর মাছের কোনো অভাব থাকে না, মাছে মারি দিলে। এখন খালি কিতা? টাটকা মাছ। এখন তো মাছ মরের না। মাছ মরের না, ওই দাম। মাছ তো মরবো। আছে নি মাছ? হ্যাঁ, মারার মতো। জি, জি, ভালা আছইন নি? সামনে আছে। দাম তো এমনিও বাড়াইল। খালি তো দুষে আমরা, আমরা লাইভ করলেও বাড়ি যায় দাম। গরম, চাল পুরান অইছে তো মেঘ পড়বো না নি? কেমন মাছর দাম বেশি নি এখন? মাছর দাম বেশি, কিতা করবায় তো, মানে মাছ মিলের না, পানি নাই বুলে তারা কয়। না, পানি তো নাই, এবার পানি আইছে না টাইম মতো, মাছর দাম বেশি। যাই হোক, ঐতিহ্যবাহী লামাকাজি নিস বাজার, আমরা আজকে শুধুমাত্র এখান থেকে এই ভিডিওটি দিলাম, মাছের দাম বেশি এটা দেখানোর জন্য, এবং এখান থেকে আমরা আপনাদেরকে জানিয়ে দিলাম মাছের সংকট আছে নাকি। তাবা, মাছের দাম কম না বেশি? মাছের দাম বেশি। বেশি? অতিরিক্ত নি? ও দেখো, এটা দেশীয় মাছ, ভালা ভালা মাছ থাকে, কিন্তু আজকে নাই এখানে মাছ। এটা সুরমা নদীর মাছ, ও তিনটা খাইলে নিতাই কি 1200 টাকা দিয়া। আবার লইছো নি মাছ? আচ্ছা, আচ্ছা, সস্তা বুলে লাগিছে। সস্তা না দাম বেশি? ভালা আছইন? হয়। দাম বেশি না সস্তা? দাম তো এখন মাছর দাম টান রে বা। ও ভাই সাহেব, দাম বেশি না কম মাছর? বেশি, বেশি। অতিরিক্ত বেশি না কম? অতিরিক্ত বেশি। অতিরিক্ত বেশি না কম? মাছ লইতা নি? মাছর তো আগুন। আমি আইলাম মাছ লওয়াত, বাদে দাম দেখিয়া লইতা পারছি না, কই লাইভো এটা দিয়া যায়। এই মাছর যে দাম ভাই, বর্তমানে বুঝছো নি, মানষে মাছ খাইতো কিতা? বর্তমানে এই যে পরিস্থিতি, বুঝছো নি? কিতা খুবই খারাপ অবস্থা। না তো আছি ভাই। ওই আমরা বিদেশি অকলরে দেখাই দিই, এরা টেকা বলাইয়া দিবা রে। এরা কিতা, দেশর মাছর যে দাম নাই। দাম নাই, এর লাগি দেখাইলাম যে টেকা বলাইয়া দিতা, মাছ টাছ খাইতে হইলে আগর হিসাবে দিলে তো হইতো নায়। হইবো না আগর হিসাবে। এখন টেকা বলাইয়া পাঠা রে ভাই। দাম বেশি হয়। 2000 টাকা। 150 টাকার চাঙ্গা। ইয়া মালিক, অবস্থা খুবই খারাপ। যে চাঙ্গা বুলে 150 বিকতো, কি বুলে এখন 2000। তা আসলে 2000 না, তারপরেও কম বেশি আছে, তবে মাছর দাম অতিরিক্ত বাড়াইল। এটা খারাপ। 500, 600, অঙ্ক বর্তমানে বিকে 2000 টাকা। 2000 টাকা। আর দি অতটা ইয়া করে দিলে 2-2.5 টাকা যায়। তো ঠিক আছে, ঠিক আছে। মাঝে তো খাইতে হইব, ফুটি না খাইয়া কেমনে করবো এটা? নিতে হইব, খাইতে হইব। চাউলর বস্তা 3000। মাছ খাই, মাছ না খাইলে হইতো না নি। মাছও তো একটা নেওয়া লাগে না, না। এই যে অবস্থা, মাছের দাম তো দেখি অতিরিক্ত দাম। হয়, অতিরিক্ত দাম। পাঙ্গাস হয়ে গিয়ে 200 টাকা পিস। 200, 250। হ্যাঁ? 250, বা 250, 300 টাকা। মাছ লাগবো, গোটা ভাত তো আর খাইতে পারতো না মানুষে। এত দাম মাছ কিনা যায় না। এখন কিতা করা যায়? মাছর দাম কিলা কমাইতাম? দাম কমাইতে সরকারে খুব পানি নু আইলো না? না, পানি আইলো না, পানি আর তো বালা পানি আইছে। আরো পানি আইতো নি জানবো। পানি না আইলে তো মাছ মারতো না। আর বেশি আইলো না, আমরা আর মুরগর কাছে 200 টাকা। মুরগও 200 গেছে কি? হয়। মানে মাছর দাম নু বাড়াইলে, মাইনষে মুরগ নের। মাছ নিতে পারের না, মুরগ নের, ও দাম বাড়ি গেছে। চাল, ডাল, পেঁয়াজ, তেল, হঠাৎ দাম বাড়ায়। যাই হোক, গ্রামগঞ্জের একটি বাজার লামাকাজি নিস বাজার, বিশ্বনাথ। আমরা এখান থেকে অনেক মানুষের কথা শুনলাম, তুলে দিলাম। দেশ এবং বিদেশ থেকে আপনারা অনেকেই দেখছেন, দেখবেন। আমরা এটা বিশ্বাস করি। আমাদের আজকের লাইভটি মাছ বাজার নিয়ে, মাছের অবস্থা, মাছের দাম, মান নিয়ে কিন্তু আমাদের আজকের লাইভ। পাশাপাশি আজকে দিনের অবস্থাও আপনাদেরকে জানিয়ে দিলাম। ইনশাআল্লাহ আপনারা যারা আমাদের সাথে যুক্ত ছিলেন, যারা আছেন, যারা আসবেন, অবশ্যই শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন এবং আপনাদের মতামত কমেন্ট বক্সে লিখবেন। অতিরিক্ত মাছের দাম বেশি, এটা আসলে ব্যবসায়ীদের কিছু করার নেই, ব্যবসায়ীরাও কিন্তু কষ্টে আছেন। তারাও দাম বেশি থাকার কারণে লাভ করতে পারছেন না। অনেক ব্যবসায়ীরা ইতিমধ্যে ব্যবসাই ছেড়ে দিয়েছেন। সব মিলিয়ে তাদের একটা অশান্তির মধ্যে তারা আছেন এবং শেষ পর্যন্ত মাছের দাম আরো বাড়তে পারে, এটাই সম্ভাবনা রয়েছে। কারণ পানি সময় মতো না আসার কারণে মাছের সংকট দেখা দিয়েছে। তো আজকের লাইভটি আমরা এখানেই শেষ করে নিচ্ছি। আপনারা যে যেখানে ছিলেন, যে যেখানে আছেন, কিতা বা দাম বুলে কমি গেছে মাছর, হাছা নি? দাম বাড়া, এই মার, বাড়ি দে। অতিরিক্ত মাছের দাম আসলে। দাম কিতা বাড়াইল কেনে? এটা কত পড়ে? পাঙ্গাস এটা কত পড়ে? পাঙ্গাস কত পড়ে একটা? 180 টাকা। ইয়া। এটা বা? কেজি 180 টাকা পড়ে। কেজি 180। 200 করে দেন। লাগি গেছে পাঙ্গাস একবারে সস্তা। ভালা আছো তো? বাবা, সুপ লাগি গেছে, কাস্টমারে ভিড় ধরিলছেন। একটু বাড়াইয়া কও দাম। পিস নি পিস? এটা 1 কেজি অইবো নি? হয়। যেরা যেরা নিবার নেউক্কা গি, একটু পরে আর মাছ পাইতা নায়, কারণ কাস্টমার বেশি, মাছ কম। একটু আগে বাক্কা মাছ আছিল, অখন দেখিয়ার নাই। বাদে ঘরো গিয়া জবাব দিতা পারতা নায়, বুলে, "আগ বাজার যাও না, এস বাজার গেছলায় পচা মাছ আনতায় করি, এরলাগি পাইছো না।" হ্যাঁ? হয়। যাই হোক, আসলে ওদের কাস্টমার বাড়ছে, কিন্তু মাছের না, না, কিতা লাগে? হয়। না, মাইক লাগতো না, মাইক লাগতো না, কও, কও। যাই হোক দর্শক, আমরা আসলে আজকে মাছ বাজারের অবস্থাটা জানিয়ে দেওয়ার চেষ্টা করেছিলাম। মাছের শুধু লামাকাজি না, সব বাজারেই কিন্তু মাছের সংকট এবং প্রত্যেক জায়গায় কিন্তু মাছের দাম বেশি। অনেক ব্যবসায়ীরা ইতিমধ্যে মাছ ব্যবসা ছেড়ে দিয়েছেন, অনেকেই ফেরি দিয়ে মাছ বিক্রি করতেন গ্রামগঞ্জে, তাদেরকেও পাওয়া যাচ্ছে না। অনেকেই দাম বেশি থাকার কারণে তারা মাছ কিনতে পারছেন না এবং বেশি থাকার কারণে অনেকেই লাভ নিতে পারছেন না এবং মাছে লস হচ্ছে, ব্যবসা লস হচ্ছে, যার ফলে তারা আগেভাগেই ছেড়ে দিয়েছেন। তো আমাদের আজকের লাইভটি আমরা ঐতিহ্যবাহী লামাকাজি নিস বাজার, মাছ বাজার থেকে আপনাদেরকে উপস্থাপন করলাম। আপনারা যারা আছেন, যারা ছিলেন, যারা আসছেন, অবশ্যই দেখবেন, শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন, সেই প্রত্যাশা, সেই আশা রাখছি। যারা বিদেশে আছেন, প্রবাসে আছেন, বাড়িতে টাকা পাঠাবেন, একটু বেশি বেশি করে টাকা পাঠাবেন, নয়তো বা আপনার পরিবারের সদস্যরা মাছ খেতে পারবেন না। মাছের দাম বেশি, আগের বাজেটে দিলে হবে না, বাজেট বাড়াইতে হইবে নাকি দাদা? বাড়াই লাগবো না নি? ও, মাছের দাম বেশি, বাজেট বাড়াইতে হবে না নি? বিদেশ থেকে যারা পাঠাইবা। বাজেট তো আরো বেশি লাগবো। মাছের দাম, সকলতার দামও তো বাড়ায়। আগে যেখানে মাছের দাম 15,000, এখানে দেওয়া লাগবে এখন 25,000 নাকি? 50,000 দেওয়া লাগবো, 50,000। ওলা বাড়ছে নি? ওলা বাড়ছে। যাও, টাইট মারিলাও, বিদেশি ওলারে মারিলাও গুড়িত। কিতা করবা এতে? ওই, এরা গুড়িত মারিলাও। ও মুরব্বি, মাছ লইছইন নি? ও লাল, ও ভাই সাহেব, মাছ লইছইন নি? কেনে ভাই সাহেব? দর বেশি নি? দাম কম তো আছে, দর বেশি অইলে। আর কলই পাতা ধরিলা। হয়। ও যে ওকা কাস্টমার এখন বাড়ি গেছে, আগে কিন্তু কাস্টমার আছলা না। হ্যাঁ, কিন্তু মাছ, যে মাছ আছে, এই মাছ হকলে তুরা তুরা করিলে বুঝতো নায়। যাই হোক, সরাসরি আমরা আছি ঐতিহ্যবাহী লামাকাজির নিস বাজার, এখান থেকে দিলাম আপনাদেরকে। মূলত আজকে মাছ বাজারের যে অবস্থা, এই অবস্থাটা তুলে দিলাম। মাছের প্রচুর দাম, এটাই আপনাদেরকে জানানো আমাদের কর্তব্য ছিল, আমরা জানিয়ে দিয়েছি। আপনারা সবাই ভালো থাকুন, নিরাপদ থাকুন, সুস্থ থাকুন, আমাদের সাথে থাকুন। পরবর্তী ভিডিওগুলো দেখুন, ইনশাআল্লাহ আমরা বাস্তব ভিডিও নিয়ে আছি, বাস্তবতা নিয়ে আছি। যারা নতুন আসছেন, আমাদের চ্যানেলগুলোকে লাইক, সাবস্ক্রাইব করে এগিয়ে নিয়ে যাবেন, সেই প্রত্যাশা রাখছি। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে। সেই পর্যন্ত আজকের লাইভটি লামাকাজি হাট বাজার থেকে মাছের দাম মান নিয়ে আমাদের আজকের কথা ছিল। ইনশাআল্লাহ প্রবাসী যারা আছেন আপনাদের জন্য। আল্লাহ হাফেজ।